사실 코고는 환자분들의 많은 분들이 자다가 숨을 멈추기 때문에 코골이 단순히 웃고 넘길 질환만은 아닙니다. 안녕하세요. 코 수술하는 이비인후과 전문의 닥터 제이슨입니다. 오늘은 제가 수면무호흡증, 코골이에 대해서 말씀드릴 건데요. 코골이 다들 하시잖아요. 뭐 중년 남성들도 그렇고 약간 체격이 있으신 분들도 그렇고 심지어 여자분들도 사실 코골이가 없는 사람보다 있는 사람이 더 많을 수도 있거든요. 이제 코골이가 있는 분들 중에서 수면무호흡증이 있는 경우가 많아요. 수면무호흡증이라고 하는 거는 10초 동안에 호흡 기류가 90% 이상 거의 정지하는 걸 얘기하는데 1시간에 한 5번 정도까지는 이렇게 숨을 멈춰도 괜찮거든요. 정상이라고 보는데 그게 1시간에 5번을 넘어서 심하신 분들은 100번을 넘어가기도 해요. 그렇게 되면 자다가 거의 숨을 헐떡헐떡거리면서 주무시는 건데 한 번씩 급사하시는 분들이 있거든요. 자다가 돌아가시는 분들. 예전에는 원인을 잘 몰랐어요. 그냥 이제 단명했다라고만 표현했는데 최근에는 이런 검사 장비들이 발달이 되면서 진단을 해보니까 실제로 숨을 멈추니까 목이 쪼여서 돌아가시는 경우였던 거죠. 그런 경우가. 그런 거를 가장 잘 잡아내는 검사가 이런 레벨 1 수면다원 검사예요. 그래서 환자분이 정말 심하신 분들은 돌아가시거나 그렇게까지는 안 되더라도 그에 준하는 후유증들을 안으실 수 있는 그런 위험한 질환이라서 이렇게 저희가 적극적으로 진단을 하고 치료 방법도 찾아내고 이렇게 하는 검사입니다. 환자분들이 그런 구조적인 원인 때문에 대부분 많이 막혀요. 자다가 숨길이 눌린다고 표현하죠. 그러니까 누워있으면 중력 때문에 목젖이라든가 편도라든가 아니면 심지어 코 부분도 그렇고 더 밑에 있는 하기도 쪽도 이렇게 막히면 빨대로 숨 쉬어야 되거든요. 근데 빨대도 딱 막히면 이제 숨을 멈추고 다시 쉬었다가 멈추고 이런 증상들이 반복되는 게 이제 폐쇄성 수면 무호흡증의 가장 큰 원인이 되겠죠. 이런 무호흡증이 있으신 분들은 대부분 밤에 잠자는 게 고통이기 때문에 낮에 너무 졸리고요. 나 만성피로 있어 라고 하시는데 대부분 무호흡증인 경우가 엄청 많아요. 나는 이게 자도 피곤해 라고 하시는 분들이 생각보다 꽤 많거든요. 물론 뭐 직장인들이 너무 일이 고되어서 그런 경우도 있지만 사실 숨겨져 있는 무호흡이 있는 경우가 너무 많아서 예방 차원에서라도 검사를 꼭 해볼 걸 권유드려요. 만성피로 있으신 분들 특히나. 코골이가 심하신 분들도 마찬가지고요. 코 곤다는 게 사실은 다들 웃음의 한 소재가 되기도 하고 이제 그 사람이 흠이 되기도 하는데 코를 심하게 곤다는 것 자체가 하나의 큰 시그널일 수가 있거든요. 사실 코 고는 환자분들의 많은 분들이 자다가 숨을 멈추기 때문에 숨겨져 있는 무호흡증이 있는 경우가 꽤 많기 때문에 코골이 단순히 웃고 넘길 질환만은 아닙니다. 내가 수면 무호흡증이 있나? 라고 의심하시는 분들은 제일 간단한 거는 휴대폰 어플이 있어요. 휴대폰 어플로 내가 무호흡증이 있는지 코골이 있는지 간단하게 볼 수 있는데 100% 신뢰는 못해도 그래도 어느 정도는 잡아줘요. 그래서 거기서 코 고는 데시벨이 갑자기 엄청 크다던가 아니면 거기서 무호흡 있다고 또 판단이 되던가 조금이라도 라고 하면 병원에 바로 오셔야 돼요. 어플에서 무호흡 엄청 못 잡거든요. 근데 못 잡는데도 불구하고 걔들이 인지한다는 거는 엄청 많은 거예요, 사실. 혼자 사시는 분들은 그렇게 하면 되고요. 뭐 배우자분이나 계시면 옆에서 계속 봐주시면 사실 제일 좋거든요. 주관적인 증상이 가장 중요합니다. 그래서 내가 낮잠을 무조건 자야 된다. 낮에 너무 졸린다. 운전하다가도 잔다. 아침에 일어났는데 안 잔 것 같다. 이런 증상이 있으면 병원에 달려오셔야 됩니다. 네, 그래서 오늘 코골이 수면무호흡증의 위험성에 대해서 제가 말씀드렸고요. 궁금한 게 있으시거나 아니면 문의하실 게 있으시면 댓글 남겨주시면 제가 성심성의껏 답변해 드리겠습니다. 감사합니다.